15 4쿼터다. 15 4쿼터야. 15 4쿼터. 파울하면 24초냐고요? 14초. 그러니까 24초 아래로 떨어져. 아니 어차피 튕기고 공격자가 잡으면 14초고 그지? 수비팀이 잡으면 14초 24초. 이상이 지금 전 18초. 맞아. 그러니까 어차피 공격팀이 잡으면 14초. 14초라고. 아 운동화 다리 떨지 마.
어디서 올려야 돼? 맨 앞. 이거 올린대? 다른 누구 조수로 보노? 의자 하나도 없는데? 원동아 넌 투명 의자 해. 관련해 빨리.